إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިދިޔަ ހަފްތާގެ އެންމެ ފަހުން އަޅުގަނޑު ވާހަކަ ދައްކާފާނީ ކިތާބު ތައުޙީދުގަ އަލްއިމާމް މުޙައްމަދު އިބްނު ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަވާ 31 ވަނަ ބާބައީ، باب قول الله تعالى: إنما ذلكم الشيطان يخوف أولياءه فلا تخافوهم وخافون إن كنتم مؤمنين. އާލު ޢިމްރާން 175 ވަނަ އާޔަތް. މި އާޔަތުން ފައްޓަވާފަވާ ބާބު. އެއަށްފަހުގަ ދެން އެއާ ވިދިގެން މި ބާބުގަ ދެން ހުރި އެހެން އާޔަތްތައް ގެންނާފަ. އަޅުގަނޑު މިދިޔަ ހަފްތާގަ މި އާޔަތާ ބެހޭގޮތުން ވާހަކަ ދައްކާފާނީ. މި ބާބުގެ ކުރީގަ އިސްވެ ގޮއްސާވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލޯބީގެ އިޚްލާޞްތެރިވުމުގެ ވާހަކަ. މިތާނގަ މިއޮތީ އެކަލާނގެ ނޫން ފަރާތަކަށް ބިރުނުގަތުމުގެ ވާހަކަ. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތްތަކާ މެދުގަ މީހުންގެ ހިތްތަކުގަ ބިރުވެތިކަން އުފެއްދުން އެއީ، ޝައިޠާނާޔާ އޭނާގެ އަޢުވާނުން ކުރާ ކަމެއްކަމަށް ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރާފަ. މި އާޔަތުގަ ކުރީ ބައިގަ އެ 173 ވަނަ އާޔަތުން ފެށިގެން 175 ވަނަ އާޔަތަށް އައިސްފަވާ ބައި އެއްކޮށް ކިޔާލުމުން މުޅި އާޔަތުގެ މަފްހޫމް ވިސްނިގެންދާނެ. އެއީ، އަޅުގަނޑުމެން ކުރީރޭ ފާހަގަކުރި ފަދައިން އަޙްޒާބު ހަނގުރާމަ ކުރުމަށްޓަކާ އެ ގުޅިފައިވާ ލަޝްކަރުތަކެއް ޖަމާވެގެން މަދީނާއާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށްޓަކާ ޖަމާވުމުން މުނާފިޤުންގެ މީހުން ބުނަމުން ދިޔަ ބަހެއް މިތާނގަ ޤުރްއާނުގަ ﷲ ބަޔާން ކުރާފަވަނީ. އެމީހުން ބުނި، الذين قال لهم الناس إن الناس قد جمعوا لكم فاخشوهم. އެބައިމީހުންނެކޭ، އެބައިމީހުން ގާތުގަ މުނާފިޤުން ބުނި، މި ވާހަކަ ބުނި މީހުން އެއީ އީމާނުގެ އަހުލުވެރިން ގާތުގަ މުނާފިޤުން ބުނި ބަހަކަށް ވީ، إن الناس قد جمعوا لكم فاخشوهم. ހަމަކަށަވަރުން މީސްތަކުން ތިބައިމީހުންނާ ދެކޮޅަށް ހަނގުރާމަޔަށް ޖަމާވެއްޖެ. فاخشوهم، އެބައިމީހުން ދެކެ ބިރުގަންނާށި. އެހެނަސް އެބައިމީހުންގެ ޖަވާބެއްކަމުގައިވީ، فزادهم إيمانا. އެބައިމީހުންގެ ޙާލަތަކީ، ފަހެ އެބައިމީހުންގެ އީމާންކަން އިތުރުވި. ވަށައިގެން ޖަމާވެފައިވާ ލަޝްކަރުތަކުގެ ސަބަބުން އެބައިމީހުންގެ އީމާންތެރިކަމަކަށް ބަލިކަށިކަމެއް ގުޑުމެއް ނައޭ. فزادهم إيمانا وقالوا حسبنا الله ونعم الوكيل. އަދި އެބައިމީހުން ބުންޏޭ، އަހަރުމެންނަށް ﷲ ފުދޭ. އަހަރުމެންނަށް ﷲ ފުދޭ. ونعم الوكيل، ވަކީލު ކުރަން އެންމެ ހެޔޮ މަތިވެރިވެގެންވާ ފަރާތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެފަރާތެއްގެ އަމުރުފުޅުތައް އަޅުގަނޑުމެން ކަންކަން ޙަވާލު ކުރަން އެންމެ އެކަށީގެންވާ މަތިވެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ ވަކީލުކޮށްފިޔަމް، ومن يتوكل على الله فهو حسبه. ﷲ އަށް ވަކީލުކޮށްފިކަމުގަ ވާނަމަ، އެކަލާނގެއާ ޙަވާލުކޮށްފިކަމުގަ ވާނަމަ، އެ ހިސާބުން އެކަން ފުދޭ. އިތުރަކަށް ދެން އިތުރު ފަރާތަކަށް ބަރޯސާވާކަށް ނުޖެހޭ. މިތާނގަ މުނާފިޤުންގެ ޢަމަލެއް ގޮތުގަ ބަޔާންކުރާފަ އޮތީ މީސްތަކުން ބިރުގެންނެވުން. ﷲ ފިޔަވާ އެހެން ފަރާތެއް ދެކެ މީސްތަކުން ބިރުގެންނެވުން. އެހެނަސް އީމާނުގެ އަހުލުވެރިންގެ ސިފައެއްކަމުގަ ވެފަވަނީ އެބައިމީހުން ﷲ އަށް އިޢުތިމާދު ކުރި. އެހެންވީމަ ޝައިޠާނާގެ އަޢުވާނުންގެ ތެރޭގަ ހިމެނޭ ބައެއް މުނާފިޤުންނަކީ. ކާފަރުންނާއި މުނާފިޤުން އެއީ ޝައިޠާނާގެ ވަލިއްޔުން. ﷲ ގެ ވަލިއްޔެއް ނޫން، ޝައިޠާނާގެ ވަލިއްޔުން. އެމީހުންގެ މަސައްކަތަކީ ދީނުގެ ކަންކަމާ މެދު ނަފްރަތްތެރިކަން އުފެއްދުމާ، ﷲ އާ މެދު މީސްތަކުންގެ ވިސްނުން ބަދަލުކުރުމާ، މީހުންގެ ހިތުގަ ﷲ އަށްވުރެ މަތިވެރި އެހެން ފަރާތްތަކެއް، ﷲ އަށްވުރެ ބިރުވެތިވާންޖެހޭ، ﷲ އަށްވުރެ ބޮޑަށް ރުއްސަންޖެހޭ އެހެން ފަރާތްތަކެއްގެ ލޯބި ހިތްތަކަށް ވެއްދުން. ﷲ އަށްވުރެ ބޮޑަށް އެހެން ފަރާތްތަކެއްގެ ލޯބި ހިތްތަކަށް ވެއްދުމާއި، ﷲ އަށްވުރެ ބޮޑަށް އެހެން ފަރާތެއް ދެކެ މީސްތަކުން ބިރުގެންނެވުން. އެއީ މުނާފިޤުންނާއި ކާފަރުންގެ މަސައްކަތެކޭ، އެއީ ޝައިޠާނާގެ މަސައްކަތެއް. އެއީ ޝައިޠާނާގެ އައުލިޔާއިން. އެއަށްފަހުގަ މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފަނީ ސޫރަތު ތައުބާގެ 18 ވަނަ އާޔަތް. އެއީ، إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. މި އާޔަތުގެ މާނަޔަކީ، إنما يعمر مساجد الله، ﷲގެ މިސްކިތްތައް އިމާރާތްކުރާ، މިސްކިތްތައް އާރާސްތުކުރާ މީހުންކަން ކަށަވަރީ، من آمن بالله واليوم الآخر، ﷲއާއި އާޚިރަތްދުވަހަށް އީމާންވާ، وأقام الصلاة، އަދި ނަމާދު ޤާއިމްކުރާ، وآتى الزكاة، އަދި ޒަކާތްދޭ، ولم يخش إلا الله، ﷲ ނޫން އެހެން އެއްވެސް ފަރާތަކަށް ބިރުވެތިނުވާ މީހުން. އެއީ މިސްކިތްތައް އިމާރާތްކުރާ މީހުން. މިސްކިތް އިމާރާތްކުރުމަކީ، ޢުމްރާނީ ގޮތުން ވެސް އެ މިސްކިތް އިމާރާތްކުރުން. ހަމަ އޭގެ އިތުރުން، މިސްކިތުގެ އަސްލު ހަގީގީ އިމާރާތަކީ މިސްކިތުގަ ނަމާދު ކުރުމާ، ޒިކުރު ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، ދީނީ ތަޢުލީމު ދިނުމާ، އެ މަޤްޞަދެއްގަ މިސްކިތް އިމާރާތް ކުރެވިފަ މަޤްޞަދެއް އެ މިސްކިތަކުން ޙާޞިލުވެގެން ދިޔުން. ހަމައެކަނި ބޭރުފުރުން މިސްކިތްތައް ރީތިކުރެވި، ދަވާދުލައި ކުލަލައިފަ، ޒަމާނީ މިސްކިތްތަކެއް ހުރުމެއް ނޫން. އެއެއް ނޫން ހަމައެކަނި މިސްކިތް އިމާރާތް ކުރުމުގެ މާނައަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އެޅިފަހުރި މިސްކިތްތަކަކީ އިމާރާތުގެ ގޮތުން ވަރަށް އާދައިގެ މިސްކިތް. ވާރޭ ވެހެންޏާ ވާރޭ ވެހޭނެ، އަވިދެންޏާ އަވިދޭނެ. އެހެންނަމަވެސް ކީރިތި ޤުރުއާނުގެ މިސްކިތް ސިފަކުރައްވާފަނީ، لمسجد أسس على التقوى. އެއީ ތަޤްވާގެ މައްޗަށް ބިނާކުރެވިފާ މިސްކިތްތަކެއް. من أول يوم أحق أن تقوم فيه. އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް އެންމެ އެ މިސްކިތްތަކުގަ ޤާއިމުވެތިބުން ޙައްޤުކަން ބޮޑުވެގެންވާ މިސްކިތްތަކަކީ. فيه رجال يحبون أن يتطهروا. އެ މިސްކިތްތަކުގަ ވޭ ފިރިހެނުންތަކެއް، އެބައިމީހުން ޠާހިރުވެ ގަތުމަށް ލޯބިކުރާ ބައެއް. މިތާނގަ މުފައްސިރުން ވިދާޅުވޭ މިސްކިތަކީ ޤުބާ މިސްކިތުގެ ވާހަކަ. އެންމެ ފުރަތަމަ އިސްލާމް ދީނު ބިނާކުރި މިސްކިތަކީ ޤުބާ މިސްކިތް. އެބޭފުޅުން މަސްޖިދުއް ނަބަވީ ކަމުގަ ބިނާ، މި ތަޤްވާގެ މިސްކިތަކީ މަސްޖިދުއް ނަބަވީ ކަމުގަ އިޝާރާތް ކުރާ ހުރި. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ ބިނާކުރި މިސްކިތަކީ ޤުބާ މިސްކިތް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ވަޑައިގެން މަގުމަތީގަ މަޑުކުރެއްވި މަދީނާގެ ރަށްބޭރު ރަށެއް ޤުބާއެކޭ. އެތާނގަ އެ ހުންނެވި ދުވަސްވަރުގަ އެކަލޭގެފާނު ޤުބާގެ މިސްކިތެއް ބިނާކުރެއްވި. އެއަށްފަހުގަ ދެން މަދީނާގެ އެތެރެ ވަޑައިގެން މަދީނާގެ މަސްޖިދުއް ނަބަވީ ބިނާކުރެއްވި. އެ މިސްކިތްތަކަކީ ކޮންމެހެން އެ އިމާރާތު ގޮތުން ފުރިހަމަވެގެން ނޫން އެ މިސްކިތްތައް އެއީ މަތިވެރި މިސްކިތްތަކެއް ކަމުގަ ވީ. އެހެންނަމަވެސް އެ މިސްކިތްތަކުގަ ތިއްބެވި މާތް މަތިވެރި އަޞްޙާބުބޭކަލުންގެ ޢަޤީދާ، އެބޭކަލުންނަކީ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ބިރުނުގަންނަ ބައެއްކަމުގަ ވީތީ، އެ ޖީލު ވެގެން ގޮއްސާވަނީ ހެޔޮލަފާ ޖީލެއްކަމުގަ. އެ މިސްކިތް އިމާރާތް ކުރުމުގެ މާނަޔަކީ، މި ދެންނެވި ދެގޮތުން މިސްކިތް އިމާރާތް ކުރުން. އެ މުހިއްމު ގޮތަކީ، އެ މިސްކިތްތަކުގަ އަޅުކަން ކުރެވުން، މިސްކިތްތައް އެ މަޤްޞަދަކަށް ބިނާ ކުރެވިފައިވާ މަޤްޞަދު ޙާޞިލުވެގެން ދިޔުން. އެންމެ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާ މިވަނީ، إنما يعمر مساجد الله من آمن بالله واليوم الآخر. ﷲ އާ އާޚިރަތްދުވަހަށް އީމާންވެ، ނަމާދު ޤާއިމުކޮށް، وأقام الصلاة، ނަމާދު ޤާއިމުކޮށް، ޒަކާތް ދީ، وآتى الزكاة، ولم يخش إلا الله، ﷲ ނޫން ފަރާތަކަށް ބިރުވެތިނުވާ މީހުން އެ މިސްކިތްތައް ހަގީގަތުގަ އިމާރާތް ކުރާ މީހުން، މިސްކިތްތައް އާރާސްތު ކުރާ މީހުން. އެއީ މި އާޔަތުގެ ކުރީގަ މިއާ ގުޅޭ މުނާސަބާއެއް ގޮއްސަވަނީ. އެއީ މައްކާގެ މުޝްރިކުން ބުނީ، ތިމަންމެންނަކީ ގެފުޅަށް ހާޒިރުވާ، މި ގެފުޅަށް ޙައްޖަށް އަންނަ މީހުންނަށް ފެންދީ، މަސްޖިދުލް ޙަރާމްގަ އަންނަ މީހުންނަށް ކިރާއި ބޯފެނާ އެއްޗެހި ފޯރުކޮށްދީ އުޅޭ މިލާކު ހެޔޮލަފާ ބައެކޭ. ވަރަށް ރަނގަޅު ބައެކޭ ތިމަންމެންނަކީ. އެކަމަކު މުޝްރިކުން އެމީހުން. ﷲ ނޫން ފަރާތެއްދެކެ ބިރުގަންނަ ބައެއް އެމީހުން. އެމަ ޤުރުއާނުގަ ﷲ ތަޢާލާ އެ ރައްދު ދެއްވި. أجعلتم سقاية الحاج وعمارة المسجد الحرام كمن آمن بالله واليوم الآخر. ﷲ އާ އާޚިރަތްދުވަހަށް އީމާންވެ، ﷲ މަގުގަ ޖިހާދުކޮށް، ނަމާދު ޤާއިމްކޮށް އުޅޭ މީހުންނާ، މިސްކިތް އިމާރާތްކުރި މީހުން، މާނައަކީ ގެފުޅުގެ އަހުލުވެރިންނަށް ފެންދިން މީހުން، أجعلتم سقاية الحاج، ޙައްޖުވެރިންނަށް ފެންދިނުމާ، ﷲ އަށް އީމާންވެ، އާޚިރަތްދުވަހަށް އީމާންވެ، ނަމާދު ޤާއިމުކޮށް އެކަލާނގެ މަގުގަ ޖިހާދު ކުރި މީހުންނާ އެމީހުން އެއްފަދަ ކުރީ ހެއްޔޭ؟ އެމީހުން އެއްފަދައެއް ނުވާނެ ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވަނީ. އެއީ، ގެފުޅުގެ އަހުލުވެރިންނަށް ފެން ދިނަސް، ﷲ އަށް އީމާން ނުވާ ހިނދަކު އެދޭ ފެނަކުން އެމީހުންނަކަށް މަންފާއެއް ނުކުރާ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ އެމީހުން އަމިއްލައަށް ތިމަންމެންނޭ ގެފުޅު އަޅާފަ މިހިރީ، ތިމަންމެންނޭ ގެފުޅުގެ އަހުލުވެރިންނަށް ފެން ވެސް ދެނީ. އެހެންވީމަ، ތިމަންމެންނަކީ މާ ބައެކޭ، މާ މަތިވެރި ބައެކޭ. އެހެން ޤުރުއާނުގަ ﷲ އަންގަވަނީ، إنما يعمر مساجد الله، އަސްލު ހަގީގަތުގަ ﷲ ގެ މިސްކިތްތައް އިމާރާތްކޮށް، މިސްކިތްތައް އާރާސްތު ކުރާ މީހުންނަކީ، މި މީހުން އެއީ ﷲ އަށް އީމާންވެ، އާޚިރަތްދުވަހަށް އީމާންވެ، ނަމާދު ޤާއިމުކޮށް، ޒަކާތް ދީ، ﷲ ފިޔަވާ އެހެން ފަރާތެއް ދެކެ ބިރުނުގަންނަ މީހުން، އެ އަސްލު މިސްކިތްތައް އާރާސްތު ކުރާ މީހުންނަކީ. ﷲ އަށް އީމާން ނުވެ، އާޚިރަތް ދުވަހަށް އީމާން ނުވެ، މިސްކިތުގެ ވަށާފާރު ރާނާގެން އެތާނގަ ސިމެންތި ޖަހާގެން އެތަނަށް އަންނަ މީހުންނަށް ފެންދިނަކަސް އެއީކީއެއް ނޫނޭ މިސްކިތް އާރާސްތު ކުރުމަކީ. އެމީހުން ބޮޑާވީ، ފަޚުރުވެރިވީ، ގެފުޅަށް އިމާރާތްކޮށްފަ، ގެފުޅަށް އަންނަ މީހުންނަށް ފެންދޭތި. ﷲ އަންގަވަނީ، އެއެއްނޫނޭ، އަސްލު މިސްކިތް އާރާސްތު ކުރަން މީހުންނަކީ. އެމީހުންގެ ސިފަޔަކީ، ﷲ އާޚިރަތް ދުވަހަށް އީމާންވެ، ނަމާދު ޤާއިމުކޮށް، ޒަކާތްދީ، ﷲ ނޫން ފަރާތަކަށް ބިރުނުގަންނަ މީހުން އެ އަސްލު ހަގީގަތުގަ މިސްކިތް އާރާސްތު ކުރާ މީހުންނަކީ. އެއީ އެމީހުން ﷲ އާ އެކުގަ އެހެން ފަރާތްތަކެއް ބައިވެރިކުރޭ، އެހެން ފަރާތްތަކެއް ބިރުގަނޭ. ބުދަށް އަޅުކަން ކުރަނީ، ބުދުދެކެ ބިރުގަނޭ، މުސީބާތެއް ޖައްސަވާނެތީ. އެއެއްނޫން އަސްލު ހަގީގަތުގަ މިސްކިތް އާރާސްތު ކުރާ މީހުންގެ ސިފަޔަކީ. فعسى أولئك أن يكونوا من المهتدين. އެބައިމީހުން، އެބައި މި ސިފަތައް ހުރި މީހުން އެއީ ހިދާޔަތް ލިބިގެންވާ ބައެއްކަމުގަ ވުން ލާޒިމްވެގެންވޭ. ﷲ އާޚިރަތް ދުވަހަށް އީމާންވެ، ނަމާދު ޤާއިމުކޮށް، ޒަކާތްދީ، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ބިރުވެތިނުވާ މީހުން އެއީ ހިދާޔަތުގެ އަހުލުވެރިން ކަމުގަ ވުން ވާޖިބު. މާނައަކީ އެބަޔަކު ވާނީ ހިދާޔަތު ލިބިފައިވާ އަހުލުވެރިންގެ ތެރެއިންނޭ. އެހެންވީމާ، ﷲ ނޫން ފަރާތްތަކަށް ބިރު ނުގަންނަންޏާ، ބިރު ގަންނަ ކަމަށް ވަންޏާ އޭގެ މާނައަކީ އަސްލު ހަގީގީ ހިދާޔަތެއް ނޫން. އަޅުގަނޑުމެންނަށް އެނގޭ މިތާ މިހިރަ ކަންކަން ﷲ ފިޔަވާ، ﷲ އަށް އީމާން ނުވާ ކަމަށް ވަންޏާ އޭގެ މާނައަކީ އޭނައަކީ ހިދާޔަތުގެ އަހުލުވެރިން ނޫން. އާޚިރަތް ދުވަހަށް އީމާން ނުވަންޏާ އެއީ ހިދާޔަތުގެ އަހުލުވެރިން ނޫން. ހަމައެހެންމެ ނަމާދު ޤާއިމު ނުކުރަންޏާ އެއީ ހިދާޔަތުގެ އަހުލުވެރިން ނޫން. އަދި ޒަކާތް ނުދެންޏާ ވެސް އެއީ ހިދާޔަތުގެ އަހުލުވެރިން ނޫން. ހަމައެހެންމެ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ބިރު ގަންނަންޏާ އެވެސް ހިދާޔަތުގެ އަހުލުވެރިން ނޫން. މި ސިފަތައް ހުރެއްޖިޔާ އެބަޔަކީ މާތް ﷲ ބާވާލެއްވި މަތިވެރި ހިދާޔަތުގެ އަހުލުވެރިންކަން ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. އެހެންވެ މި އާޔަތު އެނގިގެން ދިޔައީ، ﷲ ނޫން ފަރާތަކަށް ބިރު ނުގަތުން އެއީ، އެކަލާނގެ ރުއްސާ ވޮޑިގެންވާ މިސްކިތްތައް އާރާސްތު ކުރާ މީހުންގެ މަތިވެރި ސިފައެއްކަން. އެހެންވެ އިއްޒަތްތެރި އަޚުން، ކުރީގެ އާޔަތުގަ ﷲ ފިޔަވާ އެހެން ފަރާތެއް ދެކެ މީސްތަކުން ބިރުގެންނެވުން އެއީ، އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، މުއުމިނުން ބިރުގަންނަވާ އެކަލާނގެ މަގުގަ ޖިހާދު ނުކުރުމަށް. لئلا يجاهدوهم ولا يأمروهم بمعروف، އަދި ހެޔޮކަންތަކަށް އަމުރު ނުކުރުމަށް. އެ ހެޔޮކަންތަކަށް އަމުރު ކުރީމަ، މުންކަރާތްތައް މަނާކޮށް ހެޔޮކަންތަކަށް އަމުރު ކުރީމަ، އޭގެ ސަބަބުން ހައްޔަރުވެދާނެ، ބަންދުވެދާނެ، އަނެއްކަމެއް ވެދާނެ. މި ހުރިހާ ބިރެއް އެއީ ޝައިޠާނާ އެމީހުންގެ ހިތަށް ވައްދާފާ ކަންކަން. ولا ينهاهم عن المنكر، فأخبر تعالى على هذا أن هذا من كيد الشيطان وتخويفه. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ ޝައިޠާނާގެ މަކަރުވެރިކަމުގެ ތެރެއިން ވާ ކަމެކޭ. ونهاهم أن نخاف. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރައްވާފައިވަނީ އެފަދައިން ކަންކަމަށް ބިރުގަތުން. އެއަށްފަހުގަ މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފަވަނީ މީސްތަކުންގެ ބައެއް މީސްތަކުންގެ ޙާލަތު ހުންނަ ގޮތް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން އިމްތިޙާނު ކުރައްވާފިއްޔާ، އެބައިމީހުން ކަންތައްތައް މެދުވެރިވާ ގޮތް. ﷲ ފިޔަވާ އެހެން ފަރާތްތަކެއް ބިރުގަންނާތި. ސޫރަތުލް ޢަންކަބޫތުގެ 10 ވަނަ އާޔަތުގަ ބަޔާން ކުރައްވަނީ، ومن الناس من يقول آمنا بالله فإذا أوذي في الله جعل فتنة الناس كعذاب الله. މީސްތަކުންގެ ތެރޭގަ ވޭ ބަޔަކު، އެބައިމީހުން ބުނޭ، އަހަރުމެން ﷲ އަށް އީމާން ވެއްޖާމޭ. އަހަރުމެން ﷲ އަށް އީމާން ވެއްޖާމޭ. آمنا بالله. فإذا أوذي في الله، ދެން ފަހެ ﷲ ގެ މަގުގަ އެބައިމީހުންނަށް މުޞީބާތެއް، އެބައިމީހުންނަށް އުނދަގުލެއް، ދަތިކަމެއް ﷲ ގެ ދީނުގަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، جعل فتنة الناس كعذاب الله. މީސްތަކުން އެމީހުންނަށް، މީސްތަކުންގެ ފަރާތުން އެ ޖެހުނު ފިތްނަ، އޭގެ މާނައަކީ އިމްތިޙާން. މީސްތަކުންގެ ފަރާތުން އެ ކުރިމަތި މުޞީބާތް، އެ ކުރިމަތިވި ދަތިކަން އެއީ ﷲ ގެ ޢަޒާބު ފަދަ ކަމެއް ކަމުގަ އެބައިމީހުން ދެކެތި. އޭގެ މާނައަކީ، މިއަދު ބައެއް މީހުން ދެކޭ ކަހަލަ، ބައެއް މީހުން ވަރަށް ފަސޭހައިން ދީނާ މެދުގަ ޝައްކުވެސް އުފައްދާ ކަމެއް މި. އެ އީމާންކަން ބަލިކަށިވީމަ ޝައްކު އުފައްދަން. އެމީހުން ބުނަނީ، ދުނިޔޭގަ އިސްލާމުންނޭ މިއަދު އެންމެ ހާލުގަ އުޅެނީ. އެހެންވީމަ އިސްލާމް ދީން ރަނގަޅު ނޫން ކަމުގެ ހެއްކެކޭ. ނޫނިޔާ އިސްލާމް ދީނަށް ވަދެ، ދީނުގެ ނަމުގަ އުޅުމަށްފަހުގަ، ދީނުގަ ހުންނަ ދަތިކަންތައްތައް އެމީހުންނަށް ބައެއް ކަންކަން ދަތިވީމަ، ނޫނިޔާ ދީނަށް އުޅެގެން އޭނަ ބޭނުންވާ ބައެއް ކަންކަން ނުވީމަ، ނޫނިޔާ ދީނަށް އޭނަ އުޅެގެން ބައެއް ފަހަރަށް މުޖްތަމަޢު ތެރެއިން ކަންކަން ކުރިމަތިވީމަ، އެ ހިސާބުން ފެށިގެން ދީނަކާ ދީނެއް ދޫކޮށްލާ އޭނަ ރައްކާ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނުގަ އޭނަ އިމްތިޙާނު ކުރެއްވީމަ، އިމްތިޙާނު ކުރެވި މީސްތަކުންގެ ފަރާތުން އެ ކުރިމަތި މުޞީބާތް އެއީ، ﷲ ގެ ޢަޒާބު ކަމުގަ ދެކި އެއިން ފިލަން ވެގެން ދާހެން ދީނާ އޭނަ ރައްކާވަން، ދީން ދޫކޮށް މުރުތައްދުވަން. އެކަމަކު އަޅުގަނޑުމެން ދީނުގަ އަޅުގަނޑުމެން އަންގާފަ އޮތީ ދުނިޔެއަކީ އިމްތިޙާނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އިމްތިޙާނު ކުރައްވަނީ އެކި ގޮތްގޮތަށް. އެހެން އެގޮތުން އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރައްވާ. އެހެން ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާނެ، އަޅުގަނޑުމެން އީމާން ވެއްޖެ ކަމުގަ ވާނަމަ، އިސްލާމް ވެއްޖެ ކަމުގަ ވާނަމަ، އިމްތިޙާނު އަޅުގަނޑުމެންނާ ކުރިމަތިވާނެ. އިމްތިޙާނުގަ އަޅުގަނޑުމެން ފެއިލްވެއްޖިޔާމު އެއީ ފެއިލްވުން، އިމްތިޙާނުގަ އަޅުގަނޑުމެން ފާސްވެއްޖެ ފާސްވުން. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންނަށް މިކަމުގެ އެންމެ ބޮޑު ހަގީގަތް ފެންނަނީ، އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ހިދާޔަތް ދެއްކުމަށްޓަކާ ފޮނުވި ރަސޫލު ބޭކަލުން. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމުގެ ފަރާތުން ދިމާވި އުނދަގޫތައް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާނަށް އެއްލާލި. މޫސާ ޢަލައިހިއްސަލާމްގެ ޤައުމުގަ ހުރި ފިރްޢައުނު، ފިރްޢައުނު އެކަލޭގެފާނާ، އެކަލޭގެފާނަށް އީމާންވި މީހުންނަށް އަނިޔާކުރި، ޤަތުލުކުރި، ޞަލީބަށް އަރުވާ ބައެއްމެ. އެކަމަކު އެބޭކަލުންގެ ޖަވާބެއްކަމުގައި، فاقض ما أنت قاض. ތިބާ ޙުކުމް ކުރާނެ ގޮތަކަށް، ނިޔާ ކުރާނެ ގޮތަކަށް ދުނިޔޭގަ ނިޔާ ކުރާށި. إنما تقضي هذه الحياة الدنيا. ތިބާޔަށް ތި ޙުކުމް ކުރަނީ މި ދުނިޔޭގެ ޙުކުމް. އުޚްރަވީ ޙުކުމް އޮތީ އަހަރުމެންނާ އެއްކޮޅަށް. އެހެންވީމަ އެބޭފުޅުން ފަހަރެއްގަވެސް ދެކެވަޑައެއް ނުގަންނަވާ، ފިރްޢައުނު އެމީހުންނާ ދެކޮޅަށް ސިހުރުވެރިން ގެނައި، އެމީހުންނަކީ ފިރްޢައުނު ގެނައި ސިހުރުވެރިން އެއީ. އިސްލާމްވީ. އިސްލާމްވާން ވެގެން، އިސްލާމްވީމާ ފިރްޢައުނު ބުނީ ތިމަންނަގެ އިޒްނައާ ނުލޭ ތި އިސްލާމްވީ. އެހެންވީމާ ދެން ކަލޭމެން ބޯވެސް ކަނޑާނަމޭ، ޞަލީބަށް އަރުވާނަމޭ، ރުއްތަކުގަ ބަންނާނަމޭ. ބުނި މައްސަލައެއް ނެތޭ ކޮންމެ ގޮތެއް ހެދިޔަސް. އެމީހުން ނުބުނޭ ތިމަންމެން އިސްލާމްވީމާ އެހެންވީމާ ތިމަންނަމެން ދެން ސަލާމެއް ނުކޮށްދެއްވިއެއްނޫން، އެވަނަކަށް ކާފަރުވާންވީ. ނޫން، އެމީހުންނަށް އެނގޭ އިސްލާމްވީމާ އެ އިމްތިޙާނާ ކުރިމަތިލާން ޖެހޭނެކަން. އެހެން ނަމަވެސް، ބައްލަވާ އަނެއްކާ އިސްލާމް ދީން އިއްޒަތްތެރި ކުރުމުގެ މަޤާމެއް މަޤާމަކީ. އެހެން ނަމަވެސް، އެބައިމީހުން ﷲ އަށްޓަކާ އިސްލާމްވެ، އެބައިމީހުންގެ ނަފްސު ޤުރުބާން ކުރީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ބައެއް އަޞްޙާބު ބޭކަލުން، އެބޭކަލުންނަށް މައްކާ މުޝްރިކުންގެ ފަރާތުން ލިބެމުންދިޔަ އަނިޔާތައް ބޮޑުވެގެން، ބައެއް ބޭކަލުން ޝަކުވާ ދެންނެވި. ދެންނެވީމަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ތިބައިމީހުންގެ ކުރިން އިސްލާމްވި މީހުން، އީމާންވި މީހުން، ކުރީގެ އުއްމަތްތަކުގެ މީހުން، އެބައިމީހުން ދިރިހުއްޓާ އެބައިމީހުންގެ ބޮލުގެ މަތިން ކީސް ޖަހާ ދެފަރާތަށް އެބަ ކީއްސާލެވޭ. ދެފަޅި ވަކިން ކޮޅަށް ހުއްޓާ ނޭވާލާ ހަމަ ރީއްޗަށް ފުރާނަ ހުއްޓާ. ހޭނައްތާފައެއްނު ހަމަ ރީއްޗަށް ހުއްޓާ ދެފަރާތަށް މިންޝާރު ކީސް ގެނެސް މެދުން ފަޅާލެވޭ. ބައެއް މީހުން އިސްލާމްވީތީ އެބައިމީހުންގެ ކައްޓާއި މަހާ އެބަ ވަކިކުރޭ ދަގަނޑު ފުނާ އެޅި. މީހާ ހަމައެއް ހުއްޓާ ފުނާ އަޅާ ކަށްޓާ މަހާ އެއްކޮށް އެބަ ވަކިކުރޭ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި އެއިން އެއްވެސް ކަމެއްގެ ސަބަބުން އެއިން އެއްވެސް މީހަކު ދީނެއް ދުލެއް ނުކުރޭ. އެހެން އެއީ އެބޭފުޅުންނަށް ވިސްނިވަޑައިގެންފައި ގޮތަކީ އިސްލާމް އޭގެ މާނައަކީ ފަހަރެއްގަ ސައިމަ އަޅުގަނޑުމެން އެ ހިސާބުން ދުނިޔެ އުޅުވުނީ. ހުރިހާ ނިޢުމަތްތަކެއް ބަންޑުންވި، އެންމެ މުއްސަނދި މީހުން އަޅުގަނޑުމެން، އެންމެ ނިޢުމަތުގަ އުޅޭ މީހުން އަޅުގަނޑުމެން، އެއްވެސް ދަތިކަމެއް އަޅުގަނޑުމެންނަށް ކުރިމައްޗެއް ނުވާނެ. އިސްލާމް އެހެން ވެއްޖާ ހުރިހާ މީހުން ދުނިޔޭގަ އުޅޭނީ އިސްލާމް ދީނަށް. އެގޮތަށް ވެއްޖިއްޔާ އޭރު އިމްތިޙާނެއް ނޯންނާނެ. އެއީ ދުނިޔެ ބޭނުންވެގެން އުޅޭ މީހުންނާ، މުދާ ބޭނުންވެގެން އުޅޭ މީހުންނާ، އަމާންކަން ބޭނުން އުޅޭ މީހުންނާ، ހުރިހާ މީހުން އިސްލާމް ދީނު. އެ ކޮންމެ ﷲ އަށް ލޯބި ކުރާތީ، ދީނަށް ލޯބި ކުރާތީ އެއްނު. އެކަމް މިހާރު މި އެނގެނީ އިސްލާމް ދީނަށް އުޅޭނީ، ދީނަށް އައުމާ އެކުގަވެސް މުޖްތަމަޢުން ދިމާވާ ދަތިތަކާ އެކުގަވެސް ﷲ އަށްޓަކާ ޤުރުބާންވާ މީހަކު އިސްލާމް ދީނަށް އުޅޭނީ. އެގޮތުގަ އުޅެގެން ނިމިދިޔައީމަ އެއީ އޭނަގެ އިމްތިޙާނު، އޭނަ ފާސްވި. މުޞްޢަބު ބުނު ޢުމައިރު ބައްލަވާ. މަދީނާގެ މުއްސަނދި ޒުވާނެއް ކަލޭގެފާނު. އިސްލާމް ވަޑައިގަތީމަ ހުރިހާ އެހީތެރިކަމެއް ކަނޑާލި. މުޞީބާތް ލައިގެން، ފިތުނައާ ޖެހުން، އިމްތިޙާނާ ޖެހުން. އެންމެފަހުން މަންމަ އެއްވެސް އެއްޗެއް ނުކާން ހުވާކޮށްފަ. އޭނަ މުޞްޢަބު ބުނު ޢުމައިރު އެނބުރި އަނެއްކާ ކާފަރު ވެއްޖައުމަށް ދާންތި. އެކަމް މަންމައާ މުޚާޠަބު ކީކޭތޯ ވިދާޅުވީ؟ ވިދާޅުވީ މަންމާއޭ، މަންމަގެ 101 ފުރާނަ ވެފަ، ތިމަންނަގެ ކުރިމަތީގަ ފުރާނައަކަށްފަހު ފުރާނައެއް ނިކުމެގެން ދާތީ ފެނުނަސް، ތިމަންނަ ﷲ ގެ ދީނެއް ދުލެއް ނުކުރާނަން. އެންމެ ފުރާނައެއް ނޫން. މަންމަގެ 100 ފުރާނަ ވެފަ، ތިމަންނަގެ ކުރިމަތީގަ ނުކައި ހުރެގެން، ތިމަންނަ ކާފަރު ނުވާތީއޭ، އެކަމަށްޓަކާ ނުކައި ހުރެގެން، 100 ފުރާނަ ފަހަރަކު ފަހަރަކު ފުރާނަ ދޫކުރަމުން ދޫކުރަމުން ދިޔަސް، ތިމަންނަ ﷲ ގެ ދީނަށް ދުލެއް ނުކުރާނަން. އެހެންވީމަ، އެ މުޞީބާތްތަކަށް އެބޭފުޅުން ކެތްތެރިވަޑައިގެން. އެހެންވީމަ، އިސްލާމް އެއީ ފަހަރެއްގަ މީހާ އިސްލާމް ދީނަށް ވަނީމަ އެ ހިސާބުން ފެށިގެން މާނައަކީ ހުރިހާ ކަމެއް އޭނައަށް ހަމަވެ، އެއްވެސް މުޞީބާތެއް ނުޖެހޭނެ. ރަސޫލު ބޭކަލުން އެންމެ ބޮޑެތި މުޞީބާތްތައް، އެންމެ ބޮޑެތި މުޞީބާތް. އެންމެ ފަހުން އައިސް ހަނގުރާމާގެ މައިދާންތަކުގަ ކޮން އިރަކުބާވައޭ ދެން ﷲ ގެ ނަޞްރު އަންނާނީ، އެހެން ހީވާ ހިސާބަށް ދިޔަ ދާތަނުން ﷲ ގެ ނަޞްރު އަންނާނީ. އެ ދަރަޖައިން އެބޭފުޅުން އިމްތިޙާނު ކުރެއްވި. އެހެންވީމަ، އެކަމަކު މި މީހުންގެ ސިފަޔަކީ ﷲ ގެ މަގުގަ ޢަޒާބެއް، މާނައަކީ ދަތިކަމެއް، އުނދަގުލެއް ކުރިމަތިވާން ފަށައިފިއްޔާ، އެ ހިސާބުން ފެށިގެން ދީން ދޫކޮށްލަންވީ. އެހެނިހެން ނިޒާމްތައް އެހެން މީހުން އުޅެގެން މާ ރަނގަޅު. އެއީ ކީއްވެގެން؟ އެމީހުންނަށް މުދާވެސް ތިބޭ، ފައިސާވެސް ތިބޭ، ނާގަ މުއްސަނދި ގައުމުތައް އެ ތަންތަންވެސް. އެހެން އެމީހުން ވައްޓަފާޅި އެމީހުން އުޅެގެން މާ ރަނގަޅެއް ނޫނޭ. އަހަރުމެން މިގޮތަށް އުޅެނީމަ އަހަރުމެންނަށް ދައްޗޭ ހަނގުރާމަ އަނެކެއްޗެއްގެ މި ދަތިހާލެއް، ލާރިއެއް ނެތޭ، ފައިސާއެއް ނެތޭ، މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން މި ޝަކުވާ ކުރަނީ. އެހެންނަމަވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހާ އިމްތިޙާނު ކުރައްވަނީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، أَحَسِبَ النَّاسُ أَن يُتْرَكُوا أَن يَقُولُوا آمَنَّا وَهُمْ لَا يُفْتَنُونَ. މީސްތަކުން ހީކުޅައީ ހެއްޔޭ ތިމަންމެން އީމާން ވެއްޖާ ބުނުމަށް ފަހުގަ، وَهُمْ لَا يُفْتَنُونَ، އެމީހުން އިމްތިޙާނު ނުކުރެވި ތިމަން އިލާހު އެބައިމީހުން ދޫކޮށްލާނެ ކަމަށް އެމީހުން ހީކުރީ. وَلَقَدْ فَتَنَّا الَّذِينَ مِنْ قَبْلِهِمْ، އެބައިމީހުންގެ ކުރިން އިސްވެދިޔަ މީހުން ތިމަން އިލާހު އިމްތިޙާނު ކުރެއްވީމެ. فَلَيَعْلَمَنَّ اللَّهُ الَّذِينَ صَدَقُوا، އީމާންކަމުގަ ތެދުވެރި މީހުންނަކީ ކޮބާތޯ ﷲ ބެއްލެވުމަށްޓަކައި. وَلَيَعْلَمَنَّ الْكَاذِبِينَ، އަދި އީމާން ވެއްޖާ ބުނެ ދޮގުހެދި މީހުންނަކީ ކޮންބައެއްތޯ ބެއްލެވުމަށްޓަކައި. އެހެން އިމްތިޙާނު އިންސާނާ ކުރިމަތިވާނެ. އެ އިމްތިޙާނު އައިސްދާނެ ކޮންމެ ދިމާލަކުން ވެސް. ތިމާ އެންމެ ލޯބިވާ މުދަލާ މެދުގަސް އިމްތިޙާނު ކުރައްވާފާނެ. ތިމާ އެންމެ ލޯބިވާ އަނބިމީހާ މެދުގަސް އިމްތިޙާނު ކުރައްވާފާނެ. ތިމާ އެންމެ ލޯބިވާ ދަރިޔާ މެދުގަސް އިމްތިޙާނު ކުރައްވާފާނެ. އެ ދަރިޔާ ދެކޮޅަށް، އަނބިމީހާ ދެކޮޅަށް، ފިރިމީހާ ދެކޮޅަށް، މައިންބަފައިންނާ ދެކޮޅަށް ވެސް ދުނިޔޭގައި އުޅެން ޖެހިދާނެ ﷲ އަށްޓަކައި. އެކަމަކު އެހިސާބަށް އައިމަ ސުވާލަކީ ކިހިނެއްތޯ އޭނާ ހަދަނީ؟ އެގޮތަށް ﷲ ބައްލަވަނީ ކިހިނެއްތޯ މީނާ ތިމަން އިލާހުގެ މަގަށް އަންނަނީތޯ ނޫނީ، އެމީހުންގެ ފަރާތުން ޖެހިދާނެ މުޞީބާތަކަށް، އެމީހުން ޖައްސަފާނެ ބިރުވެރި ކަމަކަށް، އެމީހުންނާ ފަރާތަށް ދީލާލަނީތޯ؟ ރަނގަޅު، ﷲ ދެނެވޮޑިގަންނަވާ އޭނާ ކަންކުރާނެ ގޮތްވެސް. އެހެންނަމަވެސް އޭނާގެ މައްޗަށް މާތް ﷲ ޙުއްޖަތް ޤާއިމް ކުރުމަށްޓަކާ އޭނާއަށް އެކަލާނގެ އިޚްތިޔާރު ދެއްވަނީ. އެހެންނޫނީ ޤިޔާމަތް ދުވަހު އެއްވެސް ކަހަލަ ޢަމަލެއް ކުރުމުގެ ފުރުޞަތެއް، ޗާންސެއް ދުނިޔޭގަ ނުދެއްވާ، ﷲ ގެ ޢިލްމުގެ މައްޗަށް ހިސާބު ބެއްލީމަ އޭނާ ބުނާނެ، ﷲ ތިމަންނައަކަށް ތިކަހަލަ އެއްޗެއް ކުރިމައްޗެއް ނުވޭ. އެކަމަ އޭނާއަށް ކުރިމަތިވެގެން، އޭނާ އަމިއްލަ މައިދާނުގަ ސާބިތުވުން ފެއިލްވުން އޮތީ އޭނާގެ އިޚްތިޔާރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޫކުރައްވާފަ. އެހެންވީމާ، މީސްތަކުން ތެރެއިން ބައެއް މީހުން ވޭ، އީމާން ވެއްޖާއޭ ބުނެ، މުޞީބާތެއް ދެން ކުރިމަތިވީމަ، ﷲ ގެ ޢަޒާބު ކަމުގައި ދެކި، އިސްލާމް ދީނުން ބޭރުވެ މުރުތައްދުވެގެން ދާ ބަޔަކު ވޭ. މީ ހަގީގަތުގަ ވަރަށް އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ނުކުތާއެއް މިއޮތީ. ވިސްނާލަން ޖެހޭ ނުކުތާއަކަށް މި ދަންނަވަނީ ކުރިން ދެންނެވިހެން ބައެއް މީހުން ހަމަ ދީނު ކަންކަމާ އެންމެ ބޮޑަށް ދުރުވާ އެއް ސަބަބެއް އެއީ، އެމީހަކު އެއުޅޭ މުޖްތަމަޢެއްގެ މީހުން އޭނާ މެދުގަ ދެކޭނެ ގޮތް. ހަމައެކަނި ދީނުގެ މިއްލަތުން ބޭރުވުމެއް ނޫން. އެނގޭ ދީނުގަ އޮންނަނީ މިހެން ކަމަސް. ކޮބާކަން ރަނގަޅު ގޮތް، ކޮބާކަން ރީތި ކަމަސް. އެހެން ނަމަވެސް، މީހަކު އެއްޗެއް ބުނެފާނެތީ، އޮފީހު މީހުން އެއްޗެއް ބުނާ، ވެރިމީހާ އެއްޗެއް ރުޅިއައިސްދާނެ. ނޫނިއްޔާ ކޮންމެސް އެހެން ގޮތެއް ވެދާނެ. މިކަމާ ބިރުން ބިރުން އެއްޗިހި ދޫކޮށް މެދު. އެހެން ﷲ ގެ އިމްތިޙާނު އެ ހިސާބުން ފެށިގެން އޭނާ ފެއިލްވަމުން އެދަނީ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، الناس إذا أرسل إليهم الرسل، މީސްތަކުން ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުން ފޮނުއްވީމާ ކަން ހިނގާ ގޮތަކީ، بين أمرين، މީސްތަކުން ބެހެނީ ދެބަޔަކަށް. إما أن يقول أحدهم، އެއްގޮތަކީ އެއްބަޔަކު ބުނާނެ، آمنا، އަހަރުމެން މިތިބީ އީމާން ވެގެން. وإما أن لا يقول ذلك، އަނެއް ބަޔަކު އެގޮތަށް ނުބުނެ ތިބެނީ. އަނެއް އެއްބަޔަކު އިޢުލާނު ކުރަނީ އީމާން ވެއްޖާމަ، އަނެއް ބަޔަކު އީމާން ނުވެ ތިބެނީ. بل يستمر على السيئات، އަދި ކިއެއްތަ އެގޮތަށް ނުބުނެ، ﷲ ޙަރާމް ކުރޭ ކަންތައްތައް ކުފުރުގެ އެބައިމީހުން ކުރިޔަށް. يستمر على السيئات والكفر. فمن قال آمنا، އީމާން ވެއްޖާމެ މީހަކު ބުނެވި ނަމަ، امتحنه ربه وابتلاه وفتنه، އޭނާގެ ވެރި އިލާހު އޭނާ އިމްތިޙާނު ކުރައްވާ. ކޮން މަޤްޞަދެއްގަ އޭނާ ބުނި ކަމެއްތޯ؟ ދުނިޔެ ބޭނުމުގަތޯ، އުޚްރަވީ ޙަޔާތް ބޭނުމުގަތޯ؟ އިމްތިޙާނު ކުރައްވާނެ. امتحنه ربه وابتلاه وفتنه، والفتنة الابتلاء والاختبار ليتبين الصادق من الكاذب. އެ ފިތުނާގެ މުރާދަކީ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރެއްވުން. އެއީ، ليتبين الصادق من الكاذب، ކާކުތޯ އީމާންކަމުގަ ތެދުވެރިވީ، ކާކުތޯ އީމާންކަމުގަ ބުނި ބަހުގަ ދޮގުހެދީ. ومن لم يقل آمنا، އީމާން ވެއްޖާމެ ނުބުނާ މީހުން، فلا يحسب أن يعجز الله ويفوته ويسبقه، އޭނާ ފަހަރެއްގަ ވެސް ހީނުކުރާށޭ، އޭނާ ހިސާބުން ދޫވީ. މާނައަކީ ﷲ ތަޢާލާ އޭނާ މަޙްޝަރު ނުކުރައްވާނެ، އޭނާ ހުރިހާ ކަމުން ސަލާމަތްވެ އެހެން ފަހަރެއްގަ ވެސް ހީނުކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އޭނާ އެނބުރި އަންނަން ޖެހޭނެ، އެކަލާނގެ ޢަޒާބާ އޭނާ ކުރިމަތިލާން ޖެހޭނެ. އެހެން މި ދެބައިގެ ތެރެއިން ކޮންމެސް އެއްބައެއް އަޅުގަނޑުމެން ތެރެއިން ކާމިޔާބުވެގެން ދާނީ. فمن آمن بالرسل وأطاعهم عاداه. ދެން ރަސޫލު ބޭކަލުންނަށް އީމާންވި މީހުންނާ އެއްކަލަ އީމާން ނުވާ މީހުން ޢަދާވަތްތެރިވާނެ. އެއޮތީ މިހާރު ފިތުނަ ޖެހިފަ. މި މީހުންގެ ފަރާތުން މި މީހުންނަށް ކުރިމަތިވާ މުޞީބާތު. އިސްލާމީ ތާރީޚު ބަލާ، ބިލާލުގެފާނު ކަރުގަ ވާޖަހައިގެން މަގުމަތީ ދެމި ވާހަކަ އަޅުގަނޑު އަބަދު އަޑުއަހަން. މައިމައްޗަށް ހިލަ އަރުވައިގެން އުޅުން ވާހަކަ. ބިލާލުގެފާނަކީ އަޅެއް، ނިކަމެތި މީހެއް އަޅާލާނެ ޔާރެއް ޔާރެއް ނެތް ބޭކަލެއް. އެހެން ނަމަވެސް، އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދެވި، ﷲ، ﷲ އެއްކައުވަންތަ، އަޙަދް، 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 އެކަލޭގެފާނު ބަސް. އެއީ އެ ފިތުނަ. ބިލާލުގެފާނު އީމާން ވެއްޖާ ބުނީމަ، ﷲ އޭނަ އިމްތިޙާނު ކުރި. އެ އިމްތިޙާނުގަ ފާސްވީމަ ބިލާލުގެފާނު އުފުއްލެވި. ގެފުޅު މައްޗަށް އުފުއްލެވި. މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހު. އަޙަދް، ﷲ އެއްކައުވަންތޭ ބުނީމަ އެމީހުން އެކަލޭގެފާނަށް އަނިޔާކޮށް، އެކަލޭގެފާނުގަ ތަޅާ ހެދި. އެހެން ނަމަވެސް، މައްކާގެ މުޝްރިކުން އެންމެ ނިކަމެތިވި ދުވަސް އެއީ މައްކާ ފަތަޙަ ކުރެއްވި ދުވަސް. އެންމެން އިސްދަރަޖައިގެން ތިބި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހުންނަށް ހަދާނެ ގޮތެއް ހެދުމުގެ އިޚްތިޔާރު ލިބިފައި ކޮންމެ ގޮތަކަށް ކަންތައް ކުރެއްވިޔަސް އެމީހުންނަކަށް ނުބުނެވޭނެ އެކަލޭގެފާނު ބޭއިންސާފުން ކަންތައް ކުރެއްވި. އެންމެން ޤަތުލު ކުރަން ގެސް. އެއީ އެއްވަރު މާ ބޮޑެތި އުނދަގޫތައް އިސްލާމް ދީނާ މުސްލިމުންނަށް އެމީހުން ކޮށްފަ. ކުރި ހުރިހާ ހަނގުރާމަ މައްކާ މުޝްރިކުން ރާވަން. މުސްލިމުން ހުރިހާ މުދަލެއް ހުރި ފޭރިގެންފަ. މުސްލިމުން ހިޖުރައަށް ވަޑައިގަތީ ހަމައެކަނި އެމީހުން އަރައިގެން ދިޔަ ސަވާރީ އެހެން އެއްވެސް އެއްޗެއް ނުގެންދޭ. ހޯދި ހުރިހާ މުދަލެއް މައްކާގަ ބަހައްޓާ. ހުރިހާ ގެދޮރެއް މައްކާގަ ބަހައްޓާ. ހުރިހާ އެއްޗެއް އެމީހުން ބޭނުން ކުރީ. އެހެންވެ ކޮންމެ ގޮތަކަށް ޢަމަލު ކުރެއްވިޔަސް އެމީހުންނަކަށް ނެތް އެއްޗެއް ބުނެވޭކަށް. އެކަމަށް އެދުވަހުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރުފުޅަށް ބިލާލުގެފާނު އެރުއްވި ގެފުޅު މައްޗަށް. އަރުއްވާ ބަންގި ގޮވި ބިލާލުގެފާނު. ﷲ އަކްބަރު، ﷲ އަކްބަރު، މައްކާ ބިލާލުގެފާނު އަޑުފުޅު. އެއްކަލަ އަޙަދޭ ގޮވީމަ އެމީހުން ކަންބޮޑުވެގެން ތިބި ދުވަހު، އަނިޔާ ކުރި ދުވަހު އެމީހުން އެތި އިސްދަރަޖައިގެން އެކަލޭގެފާނު އެ ގޮވަނީ، أشهد أن لا إله إلا الله، أشهد أن لا إله إلا الله، وأشهد أن محمدا رسول الله. ތައުޙީދު ކަލިމަ، ބަންގީ ކަލިމަތައް އެމީހުން ނިކަމެތިވާ ޙާލަތުގަ ބިލާލުގެފާނު އަޑުފުޅުން ﷲ ތަޢާލާ އިޢުލާނު ކުރައްވާގެން މެދުވެރި ކުރެއްވި ބިލާލުގެފާނަށް އިމްތިޙާނުގަ ކާމިޔާބުވެ. އާދައިގެ އިންސާނެއް ބޭފުޅުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރީ ތިމަން ކަލޭގެފާނު ސުވަރުގެ ދެކެ ވަޑައިގަތީމޭ، ތިމަން ކަލޭގެފާނު ސުވަރުގެއިން އަޑުއިވި ވަޑައިގަތީ މީހެއްގެ ފިޔަވަޅުގެ އަޑު. ތިމަން ކަލޭގެފާނު އެއީ ކާކުތޯ ސުވާލު ކުރުމުން ދެންނެވުނޭ އެއީ ބިލާލުގެފާނުގެ އަޑޭ ސުވަރުގެއިން. ކަލޭގެފާނު ހިންގަވާށޭ. މި ދެންނެވި އިމްތިޙާނުތަކަށް ކެތްކުރައްވައިގެން ހެޔޮގޮތުގަ ސާބިތުވެ ހުންނެވީމަ އެބޭފުޅުން ކާމިޔާބު ހޯއްދެވި. އެބޭފުޅުން ދެކެވަޑައެއް ނުގަންނަވާ. އަހަރުމެންނަކީ ﷲ ރަސޫލަށް ތަބާވެގެން ތިބި މީހުން. ދެން އަހަރުމެންނަކަށް މުޞީބާތެއް ނުޖެހޭނެ. ޢައްބާސްގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާގެ ފުރަތަމަ ބައިޢަތުގަ ސޮއިކުރެއްވި ދުވަހުގަ، އެއްބަސްވުން އިއްތިފާޤުވި ދުވަހުގަ، ޢައްބާސްގެފާނު ވިދާޅުވި، ކަލޭމެން ހަނދާން ކުރައްޗޭ. އެކަލޭގެފާނު ތިމަންމެންގެ ޤައުމުގައި ހުރި ރައްކާތެރިކަމުގެ މީހާ. ތިޔަބައިމީހުން އެކަލޭގެފާނު ގޮވައިގެން ތިދަނީ މުޅި ޢަރަބި އުއްމަތް ކަލޭމެންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރާނެ. އެކަލޭގެފާނު ނަޞްރު ނުދެވޭ ކަމަށް އެކަލޭގެފާނު ބަހައްޓާފަ ކަލޭމެން ދާށޭ. މާނައަކީ ގެންގޮއްސަ ދޫކޮށް ނުލައްޗޭ. އެކަމު ގެންދާއިރު ހަނދާން ކުރައްޗޭ، ކަލޭމެންނާ ކުރިމަތި ވާނެ، އެންމެންނާ ކަލޭމެން ހަނގުރާމަ ކުރަން ޖެހޭނެ، ޢަރަބިން ކަލޭމެންނާ ޢަދާވަތްތެރި ވާނެ، އެހެންވީމާ، އެ ދުވަހަކުން އެކަލޭގެފާނު ދޫކޮށްލަންޏާ މިހާރު އެކަލޭގެފާނު ނުގެންގޮސް ބަހައްޓާފަ ކަލޭމެން ދާށޭ. ޢަރަބިންނާ ހަނގުރާމަ ކުރަން ޖެހޭނެ ކަމަށް އެކަލޭގެފާނަށް އީމާން ބަޔަކާ މުޅި އެންމެން ޢަދާވަތްތެރި ވާނެކަން އެނގި ހުރެގެން އެކަލޭގެފާނު ގޮވައިގެން ދަންޏާ ގެންދާށޭ. އެމީހުން އެބޭކަލުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާ ގެންދަން އެއްބަސްވެ ވަޑައިގަތީ އެކަލޭގެފާނުގެ ޙިމާޔަތުގަ ދޭން ޖެހިއްޖެ ކޮންމެ ޤުރުބާނީއެއް ދިނުމަށް ތައްޔާރުވެގެން، ހަނގުރާމަ ކުރަން ޖެހޭ ބަޔަކާ ހަނގުރާމަވެސް ކޮށް. އެންޏާ މަދީނާގަ ހުރެ ނުގެން ހަމަ ކުރީގަސް ތިބެން ތިބެ. އެކަހަލަ އުނދަގުލަކާ ކުރިމަތި ނުލާ. އެހެންނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޮވައިގެން ވަޑައިގެންނެވީ، ހިޖުރަ ވަޑައިގެންނެވީ އެކަލޭގެފާނަށް ނަޞްރާ ޙިމާޔަތް ދެއްވި. އޭގެ ސަބަބުން އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެންނެވި އިމްތިޙާނުގަ އެބައިމީހުން ކާމިޔާބު ކުރެއްވި. އަޅުގަނޑުމެން މިރޭ ދަރުސް ކުރުކޮށްލާނެ، އަދި އެހެން ދަރުސް މިރޭ އެބަ. އެހެންވީމާ އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ އާދިއްތަ ދުވަހެއްގެ ރޭ ޢިޝާ ނަމާދަށްފަހު އަނެއްކާވެސް ދަރުސްގެ ބާކީ ބަޔާން ކުރެވިގެންދާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.